हाय फ्रेंड्स एंड वेलकम टू माय चैनल मैसिव फेयर क्वेश्चन 5245 डीए ट्रैक्टर ने रिव्यू चेयबोतना इलांट वीडियोस इंका कावाले मैं चैनल सब्सक्राइब चेयंडि अंड पक्कने उन्न बेल आइकॉन आलोकी एक्टिवेट चेसुकोंडि अप्पुडु नेनु ए वीडियो पेट्टिना मीकु नोटिफिकेशन अनेदि वस्तुंदि। फ्रेंड बंडी परफॉर्मेंस एला ट्रई लेसा फस्ट ईन वे मेकानिक सो आने एक्सलेटर अभी चूसा तरवा नैन एक्की आरपीएम पेटी चूसा अंत पद एक्सलेटर पेटी चूसा अना बंने एक्मी तग्गम ले पिकअप फ्रंट गेर की रिवर्स गेर वे चूसा ना एक् तग्गमने पिकअप तग्गम ले फ्रेंड्स एवरना सर वीडियो लेंथ मैं चैनल वे वीडियोस लेंथी वीडियोस वस्ताई 12 निमिषाल नुंची 14 16 निमिषाल वरकु वस्ताई सो एवरना सर चिवर चूडंडि चिवर चूस्तेने फुल इंफर्मेशन अनेदी इव्वगलमु चूशाक मीकु रिव्यू एला उंदो कमेंट सेक्शन लो कामेंट चेयंडि अंड वीडियो नचते मात्रम खच्चितंगा सब्सक्राइब चेयंडि अंड लाइक चेयंडि। फ्रेंड्स नेनु कोत्तगा इंस्टाग्राम अकौंट क्रियेट चेशानु अकौंट पेर वच्चेसि आधुनिक ट्रैक्टर्स सेम मन चैनल पेर अदि कूडा सो मीरु नन्नु पर्सनल गा फालो अवालनुकुंटे इंस्टाग्राम लो नन्नु फालो अवच्चु अंड मीकु एमैना डौट्स उन्ना गानी इंस्टाग्राम लो कूडा मेसेज चेयोच्चु सो लिंक अनेदि किंद डिस्क्रिप्शन लो इस्तानु सो अक्कड वेल्लि फालो अव्वंडि। यह ट्रैक्टर वे सिम्सन इंजन तो वस्तु मैसिव फ्यूरिक्सन ट्रैक्टर अभी सिम्सन इंजन तो वस्ताई। ट्रैक्टर कोई स्पेशल फ्यूचर्स उन्नाई अवेटो वीडियो चवर चूँ वीडियो मतलब चपा सो एवरना सर चवर चूँ ट्रैक्टर वे प्लानेटरी प्लस मोडल यह ट्रैक्टर हेचपी वे 50 हेचपी अंड सीसी वे 2700 सीसी अंड इंजन आरपीएम वे 2700 आरपीएम नंबर आफ् सिलीर्स वे 3 सिलीर्स इतार अंड पंप माइक्रोवेव बाश पंप इतना पंप चला पावरफुल पंप पैदा का माइलेज बागद यह वैट बॉक्स वे रेडिएटर कूलेंट आई पोसकने मूत ओपन इक मैं ओनली आई अंड वाटर मतमे पोसकोवाले अंडे पवर स्टीयरिंग पंप इनका मन की आडर पंप का एक्सल इच्छा ड्राइवर सीट कॉडी इच्छा ट्रैक्टर की इधे पवर स्टीयरिंग आई डब्बा आयल पॉजिटिंग तग्न मैं इकड़े पोसकोवाले इधे वाटर सेपरेटर सो डीजल वाटर अने वस्ते पंप दुकान वेक इकड़े स्टाप स्टोर अंड इच्छे रूम डीजल फिल्टर स्टीयरिंग वे पवर स्टीयरिंग इतना पवर स्टीयरिंग वे नमा स्टीयरिंग इतार इधे डैशबोर्ड डैशबोर्ड चाला बहुत इधे इंजन आरपीएम मीटर अंद दिन किंद मन की वर्किंग अवर्स डिजिटल इच्छा इधे वर्किंग अवर्स रीडिंग
इधे कूल अंड हीट टेंपरेचर मीटर इधी ट्रैक्टर हीट कूल चूप्चे इधे डीजल मीटर फ्यूल मीटर अटर इधे हैंड एक्सलेटर सो इधर फील्ड वर्क मतमे वर्क यूज इधे हॉर्न इधे फ्रंट लाइट्स अडजस्टमेंट स्विच हाई बीम लो बीम स्विच इधे वार्निंग इंडिकेटर स्विच ट्रैक्टर मन की 12 वोल्ट पावर सॉकेट मोबाइल चार्जिंग सॉकेट इधे की ऑन स्विच की ऑन तो मैं इंजन स्टार्ट इवचे हाइड्रोलिक लिवर्स एडीडीसी हाइड्रोलिक्स ऑटोमेटिक लेफ्ट एंड राइट कंट्रोल लिवर्स इधे लग एक्सलेटर इवचे ब्रेक्स आयिल मंड ब्रेक्स अने ट्रैक्टर इवे फ्री उचे लोड एंड हाई गियर फ्रंट के वेसुकुंटे लोड गियर आन अवुतुंदि बैक के वेसुकुंटे हाई गियर अनेदि आन अवुतुंदि इवच्चेसि मेन गियर्स 1 2 3 4 अंड रिवर्स गियर्स इच्चे सेंटर गियर बॉक्स लाइफ अनेदि एक्कुव वस्तुंदि सैड गियर्ल कन्ना इच्चेसि इंजन कट ऑफ लिवर इदि लागेस्ते बेंड अनेदि आफ अवुतुंदि ఇంకొక సేఫ్టీ కూడా ఇచ్చారు లాగి ఆ లాక్ అనే కింద కంటే బండి అనేది సెల్ఫ్ కొట్టినా కానీ ఇంజన్ అనేది స్టార్ట్ కాదు ఈ ట్రాక్టర్లో మనకి డోర్ క్లచ్ ఇస్తున్నారు అంటే పీ డోర్ సెపరేట్ మెయిన్ గేర్కి సెపరేట్ చూసారు కదా కింద రెండు క్లచ్లు ఉన్నాయి వచ్చేసి పీ డోర్ గేరు బ్యాక్ చేసుకుంటే ఆన్ అవుతుంది ఫ్రంట్ చేసుకుంటే ఆఫ్ అవుతుంది అండ్ ఇది వచ్చేసి హ్యాండ్ బ్రేక్ కార్ సిస్టమ్ లాగా ఇచ్చారు ఆ బటన్ అనేది ప్రెస్ చేసి హ్యాండిల్ అనేది పైకి లాగేస్తే ఆటోమేటిక్గా బ్రేక్ అనేది అప్లై అయిపోద్ది ఈ ఫ్యూచర్ మొత్తం చాలా బాగుంది కార్ సిస్టమ్ లాగా సీట్ వచ్చేసి మెకానికల్ అడ్జస్టబుల్ సీట్ ఇది స్టిక్ అనేది పైకి ఎత్తి ఫ్రంట్ బ్యాక్ అడ్జస్ట్మెంట్ చేసుకోవచ్చు ఈ ట్రాక్టర్ లిఫ్ట్ కెపాసిటీ వచ్చేసి 1700 కేజీలు అండ్ హైడ్రాలిక్స్ వచ్చేసి ఎడిడిసి హైడ్రాలిక్స్ यह ट्रैक्टर पीटीओ हेचपी वे 42.5 हेचपी अंड आरपीएम वे 540 प्लस 1790 आरपीएम को इतना एकनामी आरपीएम वे टाप लिंक अडजस्टमेंट होल्स भी टाप लिंक अने होल्स मैं कनेक्टी साइल बटी वे ट्राली लिफ्ट पैप मैं कनेक्टे ఇంతకు ముందు బయట పాత ట్రాక్టర్లకి మనం కనెక్ట్ చేసుకోవాల్సి ఉంది కానీ ఇప్పుడు కంపెనీ వాళ్ళు డైరెక్ట్గా మనకి ఈ సిస్టమ్ అనేది ఇస్తున్నారు ఇది వచ్చేసి ట్రాలీ వెనకాల ట్రాలీకి మనం స్టాప్ లైట్ కానీ ఇండికేటర్లు కానీ కనెక్ట్ చేసుకుంటే సో దాని స్విచ్ ఇది కనెక్ట్ చేసుకునే వైర్లు ఇక్కడ కనెక్ట్ చేసుకునేవాలి అండ్ డ్రైవర్ సీట్ వెనకాల ఒక వార్లిన్ లిఫ్ట్ ఎక్టర్ అండ్ బాడీ హోల్డర్ కూడా ఇస్తున్నారు అండ్ ఇది వచ్చేసి టూల్ బాక్స్ కూడా కొంచెం పెద్ద టూల్ బాక్స్ ఇచ్చారు అండ్ రైట్ సైడ్ మార్గడపై మనకు ఒక హెలోజన్ హెడ్ ల్యాంప్ ఇచ్చారు ఇది వచ్చేసి నైట్ టైం బాగా వర్క్ అవుతుంది నైట్ టైంలో మనం పొలం చూసుకునేటప్పుడు ఇక్కడ ఈ లైట్ అనేది బాగా ఉపయోగపడుతుంది ఇది వచ్చేసి ఆన్ అండ్ ఆఫ్ స్విచ్ డైరెక్ట్గా ఇక్కడే ఇచ్చేసారు దీనికి స్విచ్
ట్రాక్టర్ లో మనకి ఇండికేటర్స్ గాని స్టాప్ లైట్లు గాని అన్ని బల్బ్స్ వేస్తున్నారు. ఎటువంటి ఎల్ఈడి అనేది ప్రొవైడ్ చేయట్లేదు. వచ్చేసి హైడ్రాలిక్ పంప్ లాకింగ్ సిస్టమ్ ఆన్ అండ్ ఆఫ్ చేసుకునేది ఇది హైడ్రాలిక్స్ అనేది. ఆఫ్ చేస్తే హైడ్రాలిక్స్ అనేవి పైకి లేవు కింద దిగవు. వచ్చేసి గేజు వచ్చేసి బ్రేక్స్ ఆలిమర్స్ బ్రేక్స్ లెఫ్ట్ అండ్ రైట్ బ్రేక్స్ ఇవి. వచ్చేసి రైట్ బ్రేక్స్ అనేది వచ్చేసి లెఫ్ట్ బ్రేక్. వచ్చేసి సెల్ఫ్ మోటరు పెద్ద మోటర్ ఇచ్చారు. ఇది వచ్చేసి ఇంజన్ ఆయిల్ ఫిల్టరు. ఇది వచ్చేసి ఇంజన్ ఆయిల్ గేజు. చూసారా అలా ఓపెన్ చేసి ఆయిల్ అనేది చెక్ చేసుకోవాలి. వచ్చేసి డైనమో బ్యాటరీ అనేది రీఛార్జ్ చేస్తూ ఉంటుంది ఇది. బానెట్ వచ్చేసి సింగిల్ పీస్ బానెట్. ఎయిర్ ఫిల్టర్ అనేది తీసేసి ఆ బటన్స్ అనేది ఒకసారి ప్రెస్ చేస్తే ఆటోమేటిక్గా ఓపెన్ అయిపోతుంది. అండ్ మాన్యువల్గా మనమే ఓపెన్ చేసుకోవాలి. సింపుల్ మనకి ఇంజన్ పైన డీజిల్ ట్యాంక్ అనేది ఇస్తున్నారు. ఇది వచ్చేసి ఇంజన్ ఆయిల్ పోసేది. సర్వీసింగ్ చేసుకునేటప్పుడు ఇంజన్ ఆయిల్ అనేది చేంజ్ చేస్తారు. ఆ ఆయిల్ అనేది ఈ హోల్ ద్వారానే పోస్తారు. ఇంజన్లోకి ఓపెన్ చేసుకొని ఇక్కడే పోస్తారు. రేడియేటర్ వచ్చేసి అల్యూమినియం రేడియేటర్ ఇస్తున్నారు. సో అల్యూమినియం రేడియేటర్ తొందరగా బండిని అనేది హీట్ కానివ్వదు. పెద్ద రేడియేటర్ ఇస్తున్నారు. ఇది వచ్చేసి ముందుగా చెప్పినట్టు కూలెంట్ ఆయిల్ పోసుకునేది. వాటర్ కానీ కూలెంట్ ఆయిల్ కానీ ఇక్కడే పోసుకోవాలి. రేడియేటర్ మాత్రం ఖచ్చితంగా మనం ఈ రేడియేటర్ పోసుకునేటప్పుడు వాటరే పోసుకోవాలి. అండ్ బ్యాటరీని మనకి డాష్బోర్డ్ పక్కనే ఇచ్చారు. పన్నెండు వాట్ల కెపాసిటీ బ్యాటరీ వచ్చేసి. ఇది వచ్చేసి డీజిల్ ట్యాంకు. ఇంజన్ పై భాగానే ఇచ్చారు. పెద్ద ట్యాంకే ఇచ్చారు. అండ్ ఇది వచ్చేసి ఒక సేఫ్టీ లాక్ కూడా ఇచ్చారు. ఆటోమేటిక్గా అదే లాక్ అవుతుంది. డీజిల్ ట్యాంక్ కెపాసిటీ వచ్చేసి 50 లీటర్లు. ఇవి వచ్చేసి ఎలక్ట్రిక్ సంబంధించినవన్నీ ఫ్యూజులన్నీ ఇక్కడే ఉంటాయి. లైట్కి సంబంధించిన ఫ్యూజులు కానీ సెల్ఫ్ మోటార్కి ఏమైనా పని చేయకపోయినా కానీ దానికి సంబంధించినవి అన్నీ ఇక్కడే ఉంటాయి. ఈ ట్రాక్టర్లో మనకి ఫిల్టర్ వచ్చేసి ఆయిల్ బాత్ ఫిల్టర్ ఇస్తున్నారు. ఈ ట్రాక్టర్లో మనకి పవర్ స్టీరింగ్ ఇస్తున్నారు. డబుల్ యాక్టింగ్ పవర్ స్టీరింగ్ ఇది. నార్మల్ స్టీరింగ్ కూడా ఉంది కానీ అది ఆప్షనల్. ఇక్కడ టైర్ల విషయానికి వస్తే ఫ్రంట్ టైర్ వచ్చేసి నెంబర్ 6 ఇస్తున్నారు. టైర్ల కంపెనీ వచ్చేసి అపోలో టైర్స్. బ్యాక్ టైర్లు వచ్చేసి నెంబర్ 14 ఇస్తున్నారు. మనం 14 వద్దనుకుంటే 13 టైర్ కూడా వేసుకోవచ్చు, అది ఆప్షనల్. టైర్ల కంపెనీ విషయానికి వస్తే అపోలో టైర్స్ ఇస్తున్నారు ఫ్రంట్ బ్యాక్. బానెట్ మూసేసాక బండి లుక్ అనేది ఎలా ఉంటుంది ఫ్రెండ్స్? ఈ ట్రాక్టర్ వచ్చేసి చేద్దానికి సూపర్గా ఉంటుంది. ఇది కూడా మల్టీపర్పస్ యూజ్ ట్రాక్టర్. ఇది కూడా ఏ పనికైనా చాలా బాగుంటుంది ఈ ట్రాక్టరు. ఇక ఈ ట్రాక్టర్ వారంటీ విషయానికి వస్తే 2000 గంటలు లేదా 2 సంవత్సరాల వారంటీ అనేది ఇస్తున్నారు ఈ ట్రాక్టర్కి. ఫ్రెండ్స్ ఈ ట్రాక్టర్ రివ్యూ చూశారు కదా, ఈ రివ్యూ ఎలా ఉందో కింద కామెంట్ సెక్షన్లో కామెంట్ చేయండి. అండ్ తప్పకుండా లైక్ చేయండి అండ్ కామెంట్ చేయండి. ఈ ట్రాక్టర్ ప్రైస్ కావాలంటే షోరూమ్ వాళ్ళ కాంటాక్ట్ నెంబర్ విజిటింగ్ కార్డ్ అనేది వీడియో చివరిలో ఇస్తున్నాను, వాళ్ళకి ఫోన్ చేసి కనుక్కోండి. వాళ్ళు ఖచ్చితంగా రిప్లై అనేది ఇస్తారు.